ได้อยู่เมื่อคืน ได้ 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 514 โลหนึ่ง บ่ นี่ไงแม่ ไม่ยัง เด็กเนี่ย 514 บ่ได้ซื้อแต่ เลขออกสิ เลขออก 514 แหม โอ้ย ข่อยว่าแล้ว เมื่อคืนข่อยฝัน ฝันว่าไง ฝันว่าเทวดาบอก บอกว่า 514 เด้อ ข่อยว่า มึงซื้อบ่หั่น ว้าย ลืมไป แกะ รถไผนี่ รถจานิงบ่ รถจานิง มึงก็บ่ซื้อ ซื้อยังไม่รถข่อยเนาะ เอ้า ฝันว่าฝันเว้ย เฮ้ย เทวดาบอก เจ้าเมื่อคืนนี่ เทวดาบอก ย่างขึ้นภูก่อน เทวดาบอก ปลาไปใส่ โอ้ย ขน้อยมาหาเห็ด เออ เออ ระวังเด้อ ว้าว เทวดาบอก จัก ถืกเลขอยู่อะ ฮะ ถืกอยู่บ่เลขอะ บ่ บ่ อี จะไปถามผู้เฒ่า ผู้เฒ่าบ่จักเรื่องเลขเรื่องเบอร์ดอก เพราะงั้นนี่จักจะแต่ละมื้อสารแต่แห่แหละ กรุงเทพมหานคร ตีนะพ่อง 514 ฟัง ฟังก่อน เทวดาบอกให้จบ มาที่รถเขา มาที่รถ รถจานิง เทวดาว่าไง เออ เทวดาเว้าเมื่อคืนนี่ บอกระวังเด้อหล่าเด้อ เห็ดอันนี้มันอาถรรพ์ เพิ่นว่า เออ ไปได้ บ่ได้กินแล้ว บ่ได้ลงภู เพิ่นว่า เออ บอกว่าบ่กินดอก เพิ่นว่า ข้อยก็มาหาเห็ดหาในเดี๋ยวนี้แหละ ข้อยว่า เออ เออ จะไปโลด เทวดาว่าจังซี่นะ เออ เออ ก็เลยบ่ได้กินเห็ด บ่ได้กิน นี่ก็เลยย่างลงมาถ้ำ มันก็บ่กิน เอามากินมันถืกดีกว่า อี เทวดาบอกจ้ะวะ จักเทวดาบอก คือ 514 ก็ได้ คนบ่ได้หลับไปนอน เอาเวลาไปนอน